시동을 켜고 끌 때 라디에이터 서포터 앞쪽에서 이렇게 딸깍 소리 나는 그 소리들이 있거든요. 그 잡소리 때문에 이거 차에 뭐 문제 있는 거 아니냐고 연락이 오셔가지고 그거에 답을 드리기 위한 영상입니다. 자, 시동을 꺼볼게요. 시동을 끄고 나면 또 딸깍 소리가 좀 나거든요. 이 소리가 디지털 키를 이제 찾는 그 소리거든요. 이게 뭐 문제가 있거나 그런 게 아니라 정말 자연스러운 현상입니다. 그래서 이 소리가 한 3초 정도 지속되고 바로 없어질 거예요.